ޢިބްރަތްތެރި ވާހަކަ. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ޢިބްރަތްތެރި ވާހަކަ މި ޕްރޮގްރާމް ޝައުގުވެރިކަމާއެކު އަޑުއައްސަވާ ފަރާތްތަކަށް ވަރަށް އުފާވެރި، ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. ޢިބްރަތްތެރި ވާހަކަ މި ޕްރޮގްރާމް ހުށަހަޅާދިނުމަށްޓަކާ މިއަދު މި ބައްދަލުކުރަނީ އަޅުގަނޑު އަލީ އިޙްސާން. މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ގެނެސްދޭނީ މުޅިން އާ ވާހަކައެއް. މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ފަށާނީ އަލްފާޟިލް ޢަބްދުﷲ ފާރޫޤް ޙަސަން ލިޔުއްވާފައިވާ ސުވަރުގެ ވަންތަވެރި 10 ބޭކަލުން މި ފޮތުގަ ހިމެނޭ އަޞްޙާބު ބޭކަލުންގެ ވާހަކަ. މި ފޮތުގަ ހިމެނޭ މަޢުލޫމާތު ދަންނަވައިދޭނީ އަލްފާޟިލް އަޙްމަދު މޫސާ. އަމީރުލް މުއުމިނީން ސައްޔިދުނާ އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު. ޝައްކެއްނެތް، އެރިސްޓޯގެ ސަރުކާރާ ބެހޭ ނަޒަރިއްޔާއަކީ ވަރަށް ބޮޑު ޙަޤީޤަތެއް. ރަނގަޅު ސަރުކާރުތަކަކީ ރައްޔިތުންގެ ލާބަޔާ އިޞްލާޙަށްޓަކާ އުފެދިފައިވާ ސަރުކާރުތަކެއް. ނުރަނގަޅު ސަރުކާރުތަކަކީ ހަމައެކަނި ވެރިންގެ މަޞްލަޙަތަށްޓަކާ އުފެދޭ ސަރުކާރުތަކެއް. މި ހަމައިގެ މަތިން ބަލާއިރު، މުސްލިމުންގެ ފުރަތަމަ ޚަލީފާ ސައްޔިދުނާ އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު ހިންގެވި ސަރުކާރަކީ ރަނގަޅު ސަރުކާރެއްގެ ކިތަންމެހާވެސް ރީތި ނަމޫނާއެއް. ސައްޔިދުނާ އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު ދުނިޔޭގެ އަލިކަން ދެކެވަޑައިގަތީ މީލާދީން 571 ނުވަތަ 572ގަ. ބައްޕާފުޅަކީ އަބޫ ޤުޙާފަތު ޢުސްމާން ބުނު ޢާމިރު. މައިކަނބަލުންނަކީ އުއްމުލް ޚައިރު ސަލްމާ ބިންތި ޞަޚްރު. ޖާހިލީ ޒަމާނުގައިވެސް ސައްޔިދުނާ އަބޫބަކުރަކީ ޤުރައިޝުންގެ ތެރޭގައި ޤަދަރު އުފުލިގެންވާ ބޭކަލެއް. އެކަލޭގެފާނަކީ އެޒަމާނުގެ ވަރަށް މަދު މީހަކަށް މެނުވީ ލިބިގެންނުވާ ސިފައެއްކަމުގައިވާ ލިޔެކިޔަން ދަތުމުގެ ގަހަނާއިން ޒީނަތްތެރިވެވަޑައިގެން ހުންނެވި ބޭކަލެއް. ޢަރަބިންގެ މަތިމަތި ފުށުން ވާރުތަވަމުން އައި ތާރީޚާ ނަސަބުގެ ޢިލްމުވެރިއެއް. 40,000 ދިރުހަމްގެ ރައުސްމާލަކުން ވިޔަފާރި ކުރައްވަމުން ގެންދެވި އިތުބާރުހުރި ވިޔަފާރިވެރިއެއް. އަބުރުވެރި، ތެދުވެރި، ދުރުވިސްނާ ވަޑައިގަންނަވާ ބޭކަލެއްމެ. އެ ދުވަސްވަރުވެސް އަޚްލާޤީ ގޮތުން ސައްޔިދުނާ އަބޫބަކުރުގެފާނާ އަޅުގަނޑުމެންގެ ލޮބުވެތި ރަސޫލާޔާ ދެމެދު ވަރަށް އެއްގޮތްކަމެއް ހުރި ކަމަށް ބުނެވޭ. މައްކާގައި އެކަލޭގެފާނު އުޅުއްވި އަވަށަކީ އުއްމުލް މުއުމިނީން އައްސައްޔިދާ ޚަދީޖާ ރަޟިޔަﷲ ޢަންހާވެސް އުޅުއްވި އަވަށް. އެހެންކަމުން މާތް ރަސޫލާގެ ރިސާލަތުގެ ކުރީގައިވެސް އެކަލޭގެފާނާ އަބޫބަކުރުގެފާނާ ދެބޭކަލުންނަކީ ވަރަށް ގާތް ދެ އެކުވެރިން. މާތް ރަސޫލާ ރަސޫލުކަމާއިގެން ފޮނުއްވުމާއެކު ބޮޑެތި ފިރިހެނުންކުރެ އެކަލޭގެފާނުގެ އަތްޕުޅު މައްޗަށް އެންމެ ފުރަތަމަ އިސްލާމްވެވަޑައިގަތީ ސައްޔިދުނާ އަބޫބަކުރުގެފާނު. އެކަލޭގެފާނު އިސްލާމްވެވަޑައިގަތުމަކީ އިސްލާމް ދީނަށް ލިބުނު ވަރަށް މަތިވެރި ނަޞްރެއް. އެއީ މައްކާގެ އަހުލުވެރިންގެ ތެރޭގައި އެކަލޭގެފާނުގެ މަޤާމުގެ މަތިވެރިކަމާ އެކަލޭގެފާނު ދެނެވަޑައިގަންނަވާ މީހުން ގިނަކަމުން. އެކަލޭގެފާނަށް މީހުންގެ ހިތްތަކުގައި އެރުވިފައިވާ އިތުބާރުގެ ބޮޑުކަމުން. އިސްލާމް ދީނުގެ ނަބިއްޔާ ދީނަށް ގޮވާލައްވަން ފެއްޓެވުމުން، އެ ގޮވާލެއްވި ގޮވާލެއްވުމާ އިޖާބަ ދެއްވި ބޭކަލުންނަށް ކުރިމަތިލައްވަން ޖެހިވަޑައިގަތީ ކާޅުތަކެއްގެ ތެރެއަށް ދޫކޮށްލެވިފައިވާ ޅަ ފިޔޮއްތަކަކަށް ޖެހޭ ކަހަލަ ހާލެއް. ސައްޔިދުނާ އަބޫބަކުރުގެފާނަށް ވެސް ދުޝްމަނުން ވަރަށް ގިނަ ގޯނާތައް ކުރި. މާތް ﷲ އަށް އަޅުކަން ކުރެއްވުން އެކަލޭގެފާނަށް މަނާ ކުރެވުނު. އެކަލޭގެފާނު އެކަމާހުރެ ޙަބުޝް ކަރަޔަށް ހިޖުރަ ކުރައްވަން ގަސްތުކުރައްވައިގެން މައްކާއިން ނުކުމެވަޑައިގެން. ނަމަވެސް ދަތުރުކުރެއްވި މަގުމަތިން ޢަރަބީންގެ ބޮޑަކު އެކަމަށް ހުރަސްއެޅި. އޭނާ ދެންނެވި، އެމީހަކު އެ ރަށަކާ ވަކިވުމުން އެ ރަށަކަށް ނިކަމެތިކަން ލިބޭ ފަދަ މީހުންނަކީ ރަށުން ނެރެލެވިގެންވާނެ ބައެއް ނޫނޭ. އަދި ރަށް ދޫކޮށްލާގެން ވާނެ ބައެއްވެސް ނޫނޭ. މާތް ރަސޫލާޔާ އަބޫބަކުރުގެފާނާ ދެމެދުގައި އޮތް ގާތްކަމުގެ ގުޅުމަށް ނަބީކަމުގެ 10 ވަނަ އަހަރު އިތުރު ބަދަހިކަމެއް އައި. އެ އަހަރު މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަބޫބަކުރުގެފާނުގެ ދަރިކަނބަލުން އައްސައްޔިދާ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާޔާ ކައިވެނި ބައްލަވައިގަތް. ޝައްކެއްނެތް ގޮތުގައި މީ ޢާއްމުންނާ ޚާއްޞުންގެ ހިތުގައި އަބޫބަކުރުގެފާނުގެ ޤަދަރު މަތިވެރިވެގެން ދިޔަ ކަމެއް. ދުވަސްތައް މާޒީވަމުންދޭ. މަދީނާގައި އިސްލާމް ދީން ފެތުރި މުސްލިމުން މަދީނާއިން ހިޖުރަކުރަން ފަށައިފި. މަދީނާގައި މުސްލިމުންގެ އާރާއި ބާރު ހިނގަން ފެށި. އެހެންކަމާއެކު މައްކާގެ މުޝްރިކުން ގަސްތުކުރީ ރިސާލަތުގެ ދަންމަރު އަބަދަށްޓަކާ ނިއްވާލުމަށް. އެ ނާޒުކު ވަގުތު އެކަލޭގެފާނު ހިމެނިވަޑައިގަތީ މާތް ރަސޫލާގެ އަރިހުގައި މައްކާއިން ނުކުމެވަޑައިގެން ސައުރު ފަރުބަދާގެ ހޮހަޅާގެ ހިމާޔަތް ހޯއްދެވި ހަމައެކަނި އިންސާނާ ކަމުގަ. މި ޝަރަފް ލިބިވަޑައިގަތީ ހަމައެކަނި ސައްޔިދުނާ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު. މަދީނާއަށް ވަޑައިގެން މާތް ރަސޫލާ އެންމެ ފުރަތަމަ ސަމާލުކަން ދެއްވި ކަމަކީ، އެރަށުގައި އެކަލޭގެފާނުގެ މިސްކިތް ބިނާ ކުރެއްވުން. އެ މިސްކިތަކީ މާތް ރަސޫލާޔާ އެކަލޭގެފާނު ޚަލީފާއިން އިސްލާމީ އަމްބަރާޠޫރިއްޔަތުގެ ބިންގާ އެޅުއްވި މަރުކަޒު. އެއީ މުސްލިމުންގެ ދީނީ، ސިޔާސީ ހުރިހާ ކަމަކާ، ތަޢުލީމީ، އިޤްތިޞާދީ ހުރިހާ ކަމެއް ރޭވިގެން ދިޔަ އިދާރާ. މި މަތިވެރި ޢިމާރާތް އުފުލިގެން ދިޔަ ބިން މާތް ރަސޫލާޔަށް ބައްލަވައިގެން ދެއްވީ ސައްޔިދުނާ އަބޫބަކުރުގެފާނު. މަދީނާއަށް ވަޑައިގަތުމަށް ފަހުވެސް އިސްލާމް ދީން މަތިވެރި ކުރައްވާ އެ ދީނަށް ނަޞްރު ހޯއްދެވުމަށް މާތް ރަސޫލާ ކުރެއްވި ހުރިހާ މަސައްކަތްޕުޅުތަކެއްގައި އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު ހިތްޕުޅުގެ އަޑިން ބައިވެރިވެވަޑައިގަތް. މާތް ރަސޫލާ ސުވަރުގެ ވަޑައިގަތުމުގެ ވަގުތު ޖެހުނުއިރު، ސައްޔިދުނާ އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު ހުންނެވީ މަދްރަސަތުއް ރަސޫލުގެ އިސް ދަރިވަރެއްގެ ގޮތުން ފުރިހަމަޔަށް ތަމްރީނު ލިބިވަޑައިގެން. މާތް ރަސޫލާ ސުވަރުގެ ވަޑައިގަތުމުން ޞަޙާބީންގެ ގިނަ ބޭކަލުންނަށް އެކަން ޤަބޫލެއް ނުކުރެއްވުނު. އެހެންކަމުން ސައްޔިދުނާ އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު އެ ހިތި ހަގީގަތް ޤަބޫލުކުރުމުގެ ބާރު މުސްލިމުންގެ ހިތުގައި އުފެއްދެވި. މާތް ރަސޫލާ ސުވަރުގެ ވަޑައިގަތުމުން ނުވަރައިފެނު ތެރޭގައި އިސްލާމީ ދައުލަތާ ކުރިމަތީ ވަރަށް ނުރައްކާތެރި ފައްތަރަކަށް. މުނާފިޤުންނާ ޔަހޫދީން ތިބީ މާތް ރަސޫލާގެ ހިޔާވަހިކަމުން މުސްލިމުން މަޙްރޫމްވާނެ ދުވަހަކަށް ބަލަބަލަ. އެ ދަނޑިވަޅުގައި އަންޞާރުންގެ ފަރާތުން ޚިލާފަތުގެ ބަހުސް ފެށުމުން ދަނޑިވަޅުގެ ނުރައްކާތެރިކަން އެތައް ގުނައަކަށް އިތުރުވެގެން ދިޔަ. އެވަގުތު ސައްޔިދުނާ އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހާ، ސައްޔިދުނާ ޢުމަރު ރަޟިޔަﷲ ޢަންހު، އަންޞާރިއްޔަ ބޭކަލުން ޖަލްސާ ކުރައްވަން ތިއްބެވި ސަޤީފާއަށް ވަޑައިގެން. ހޫނު ބަހުސްތަކަކަށްފަހު މުސްލިމުން ސައްޔިދުނާ އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހުގެ އަތްޕުޅު މައްޗަށް ޚިލާފަތުގެ ބައިޢަތު ހިފި. ވަކިވުމާ ބައިބައިވުމުގެ ފިތުނައިން އިސްލާމީ އުއްމަތް ސަލާމަތްވި. ސައްޔިދުނާ އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު ޚަލީފާކަމާ ޙަވާލުވެވަޑައިގެންނެވިއިރު، އިސްލާމީ އުއްމަތް އޮތީ ހީރަސް ކެނޑިފައި ފޮތެއްގެ މިސާލުގަ. މާތް ރަސޫލާ ސުވަރުގެ ވަޑައިގަތުމާއެކު، ދުލުކުރިން އިސްލާމްވެގެން ތިބި ބައެއް ޤަބީލާތައް މުރުތައްދުވި. އަނެއްބަޔަކު ޒަކާތް ދިނުމާ ދެކޮޅު ހެދި. ނަބީކަމުގެ ދޮގު ދަޢުވާކުރާ އެތައް ބަޔަކު އުފެދުނު. ނަމަވެސް، ސައްޔިދުނާ އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނުގެ ހަރުދަނާ ސިޔާސަތާ ތޫނު ވިސްނުންފުޅާ މޮޅު ރޭއްވެވުމުން އެ ހުރިހާ ކަމެއް ހަމަޖެއްސެވި. އަލުން ޢަރަބިކަރަ އެއް ދައުލަތަކަށް ބޯލެނބުވި. އިސްލާމީ އުއްމަތް އެއް ވަލަކަށް މައްސަވާލެއްވި. އެކަލޭގެފާނު ޚަލީފާކަމުގެ ފުރަތަމަ އަހަރު ނިމުނުއިރު، މި ހުރިހާ ކަމެއް ވެސް ވަނީ ހަމަޔަކަށް އެޅިފަ. އެހާތަނުން ސައްޔިދުނާ އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު ކުރިމަތިލެއްވީ މުސްލިމުންނާ ހަނގުރާމަ ފަށައިގެން އުޅޭ ރޫމީންނާ ފާރިސީންގެ ބާރު މުލުން ލުހެލެއްވުމަށް، ޢިރާޤާ ޝާމު ފަތަޙަ ކުރެއްވުމަށް. ސައްޔިދުނާ އަބޫބަކުރުފާނުގެ ހިތްޕުޅުގައި ޢިރާޤު ފަތަޙަ ކުރެއްވުމުގެ ޝައުޤު އުފެއްދެވީ މުސައްނި ބުން ޙާރިސަ. އެންމެ ފުރަތަމަ ޢިރާޤުގެ ސަރަޙައްދަށް އިސްލާމީ ލަޝްކަރާގެ ވެދެވަޑައިގަތީ އެކަލޭގެފާނު. ނަމަވެސް، ފާރިސީން މާ ކުޑަ އަގެއްގައި ޢިރާޤު ދޫކޮށްނުލާނެކަން އެނގިވަޑައިގަތުމުން، ސައްޔިދުނާ އަބޫބަކުރުފާނު ޢިރާޤަށް ފޮނުއްވީ ސައިފުﷲ ޚާލިދު ބުނުލް ވަލީދު. އެކަލޭގެފާނު ޢިރާޤަށް ވަޑައިގެން ގަދަ ހިތްވަރުފުޅާއެކު ޖިހާދު ކުރައްވާ، ދާދި އަވަހަށް ޢިރާޤު ފަތަޙަ ކުރައްވާ، ފާރިސީން ފައްސަވާލައްވާ، ޢިރާޤުން ބޭރުކޮށްލެއްވި. ޝާމްކަރަޔަށް ފުރަތަމަ ފޮނުއްވީ ޚާލިދު ބުން ސަޢީދު ރަޟިޔަﷲ ޢަންހު. އެކަލޭގެފާނަށް އެންގެވީ މުސްލިމުންގެ ދިފާޢީ ފާރެއްގޮތުން ތައިމާއޭ ކިޔާ ހިސާބުގައި މަޑުކުރެއްވުމަށް. ނަމަވެސް، ޚާލިދު އެކަލޭގެފާނަށް އަމުރު ވެވިގެންވާ ގޮތާ ޚިލާފަށް ޝާމްކަރާގެ ސަރަޙައްދަށް ވެދެވަޑައިގަތުމުގެ ނަތީޖާއަކީ މުސްލިމުން ބަލިވުން. އެހެންކަމުން، އެ ނާކާމިޔާބުގެ އަސަރު ފިލުވާލެއްވުމަށް ސައްޔިދުނާ އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު ގަސްތު ކުރެއްވި. ވަރަށް އަވަހަށް ލަޝްކަރުތަކެއް ތައްޔާރު ކުރައްވާ ޝާމްކަރަޔަށް ފޮނުއްވި. އަމީނުލް އުއްމަ އަބޫ ޢުބައިދާޔާ، ޔަޒީދު ބުން އަބީ ސުފްޔާނާ، ޢަމްރު ބުނުލް ޢާޞްގެ ވެރިކަމުގެ ދަށުގަ. ނަމަވެސް، ޝާމްކަރާގައި ހަނގުރާމައަކަށް ވާކަހަލަ ހަނގުރާމައެއް ނުހިނގާ ގިނަ ދުވަސް ވާން ފެށުމުން، ޚާލިދު ބުނުލް ވަލީދު ރަޟިޔަﷲ ޢަންހު ޢިރާޤްކަރައިން ޝާމްކަރަޔަށް ބަދަލު ކުރެއްވި. ޚާލިދު ވަޑައިގެން މާ ގިނަ ދުވަހެއް ނުވެ، ޔަރުމޫކުގައި ރޫމީން ޢިބްރަތްތެރި ގޮތަކަށް ބަލިކޮށްލެއްވި. ސީރަތުގެ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގައި، ސައްޔިދުނާ އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު އިތުރަށް ކުޑަދުވަސްކޮޅަކު ދުނިޔޭގައި ހުންނެވުނު ނަމަ، އެކަލޭގެފާނުގެ ނުހަނު ކުޅަދާނަ ވަރުގަދަ ލަޝްކަރު ރޫމީން ފަހަތަށް ކޮއްޕާ، އެމީހުންގެ ސަފްތައް ބުރިކޮށް ފުނޑުފުނޑުކޮށްލާފި ކަމުގެ ހިތްޕުޅު ހަމަޖެހިވަޑައިގަތުމާއެކު ފިރުދައުސަށް ދަތުރުފުޅު ކުރެއްވުނީސް. ސައްޔިދުނާ އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހުގެ ޚިލާފަތުގައި އިސްލާމީ އުއްމަތަށް ކުރެއްވި އެންމެ ބޮޑެތި ޚިދްމަތްތަކުގެ ތެރޭގައި ކީރިތި ޤުރުއާން އެއްފޮތަކަށް ޖަމާކުރެއްވުން ހިމެނޭ. މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވަރުގެ ވަޑައިގެންނެވިއިރު، ކީރިތި ޤުރުއާން ވަނީ ތަފާތު އެއްޗެހީގައި ލިޔެވިފަ. ނަމަވެސް، އިސްލާމީ ދައުލަތުގެ ފަރާތުން އެއް ފޮތެއްގެ ސިފައިގައި ކީރިތި ޤުރުއާން ޖަމާކުރެވިފައެއް ނެތް. އަބޫބަކުރުފާނު ޚަލީފާކަމުގައި ހިނގި ހަނގުރާމަތަކުގައި ކީރިތި ޤުރުއާން ހިތްޕުޅު ދަސް ވަރަށް ގިނަ ބޭކަލުން ޝަހީދުވި. އެހެންކަމުން ކީރިތި ޤުރުއާން އެއްފޮތަކަށް ޖަމާކުރެއްވުމުގެ ބޭނުން ވަރަށް ބޮޑުވި. އެކަމަށް ދުރާލާ ވިސްނާވަޑައިގެން މަސައްކަތްޕުޅު ފެއްޓެވީ ސައްޔިދުނާ ޢުމަރު ރަޟިޔަﷲ ޢަންހު. އެކަލޭފާނު ދެއްވި ލަފާފުޅާ އެއްގޮތަށް ސައްޔިދުނާ އަބޫބަކުރު އެކަން ޤަބޫލުފުޅު ކުރެއްވި. ހިޖުރައިން 13 ވަނަ އަހަރުގެ ޖުމާދަލް އާޚިރާ މަހު ޞިއްދީޤު އަކްބަރަށް އަވަހާރަވުމުގެ އާލާސްކަފުޅު ޖެހިވަޑައިގެން. އެކަލޭގެފާނު ދެމިއޮތުމުގެ ޢާލަމަށް ދަތުރުކުރެއްވީ އެމަހުގެ 22 ވިލޭރޭ، މީލާދީން 23 އޯގަސްޓް 634، މަޣްރިބް ނަމާދާ ޢިޝާ ނަމާދާ ދެމެދުގެ ވަޤުތެއްގަ. އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހުގެ ޚިލާފަތުގެ ދައުރު ނިމިގެން ދިޔައީ، އިސްލާމީ އުއްމަތުގެ ކިޔަމަންތެރިކަމާ މެދު އެކަލޭގެފާނުގެ ހިތްޕުޅަށް ހަމަޖެހުން ލިބިވަޑައިގެން ހުންނަވަނިކޮށް، މުސްލިމުން ވެސް ތިބީ އެކަލޭގެފާނުގެ ވެރިކަމާ ރުހިގެން. ޝައްކެއްނެތް، ބައެއް މީހުން ވެރިކަން ހޯދަނީ އެކަމާ ގުޅިފައިވާ ބޮޑު ފައިދާޔާ ޢިއްޒަތާ ޤަދަރުގެ ބޭނުމުގަ، ތިމާމެންގެ ހިތުހުރި ގޮތަކަށް ޢާއްމުންގެ ޚަޒާނާ ތަޅާ ބުރުއްސުމަށް. ނަމަވެސް، މުސްލިމުންގެ ފުރަތަމަ ޚަލީފާ ސައްޔިދުނާ އަބޫބަކުރު ޚިލާފަތުގެ މަޤާމާ ޙަވާލުވެވަޑައިގަތުމަށް ފަހުވެސް، އަމިއްލަފުޅު ދިރިއުޅުއްވުން ހަމަޖައްސަވަމުން ގެންދެވީ އަމިއްލަފުޅު މަސައްކަތްޕުޅުން. އެއްދުވަހަކު ކޮނޑުފުޅަށް ފޭރާން ގަޓަރީތަކެއް ލައްވައިގެން ބާޒާރަށް ވަޑައިގަންނަވަނިކޮށް، ސައްޔިދުނާ ޢުމަރާ އަމީނުލް އުއްމަ ސައްޔިދުނާ އަބޫ ޢުބައިދާޔަށް ފެނިވަޑައިގެން އެކަމާ ވާހަކަފުޅު ދައްކަވާ، ބައިތުލްމާލުން މުސާރަފުޅެއް ޤަބޫލުފުޅު ކުރެއްވުން މަޖުބޫރު ކުރެއްވި. އެ މުސާރަފުޅުގެ މިންވަރަކީތޯ؟ އެކަލޭގެފާނު އަނބިކަނބަލުންނަށް ފޮނި އެއްޗެއް ކައްކަވާނެ ހަކުރުކޮޅެއް އެ މުސާރަފުޅުން ހޯއްދެވުނީ ގޭގެ އެހެނިހެން ޚަރަދުތައް ކުޑަކުރައްވައިގެން އެތައް ދުވަހަކު. ޞިއްދީޤު އަކްބަރަށް އެކަން އެނގިވަޑައިގަތުމުން މުސާރަފުޅުން އެ ޢަދަދު އުނިކުރެއްވި. އެހެންކަމާއެކުވެސް، ބައިތުލްމާލުން އެވަރުގެ އެއްޗެއް ހިއްޕަވާކަށް ވެސް ޞިއްދީޤު އަކްބަރުގެ ހިތްޕުޅު ހަމަޖެހިވަޑައެއް ނުގަތް. އަވަހާރަވުމުގެ އާލާސްކަންފުޅުގައި އޮންނަވާ ބައިތުލްމާލުން ލިބިވަޑައިގެން ތަކެތީގެ ހިސާބު ބައްލަވާ، އެކަލޭގެފާނު ބައެއް އެއްޗެހިކޮޅު ވިއްކައިގެން އެ ޢަދަދު ބައިތުލްމާލަށް ދެއްކުމަށް ވަޞިއްޔަތް ކުރެއްވި. ޑިމޮކްރެޓިކް އުސޫލުން ހިނގާ ރައްޔިތުންގެ ސަރުކާރެއްގެ އެންމެ ބޮޑު އެއް އިމްތިޔާޒަކީ، އެކި ކަންތައް ނިންމަމުންދާއިރު ވަކި ފަރާތަކަށް ބުރަ ނުވުން، ޢަދުލު އިންސާފު ފުރިހަމަޔަށް ޤާއިމުވުން، ނިކަމެތިންނަށް އެމީހުންގެ ޙައްޤު ފުރިހަމަޔަށް ލިބިދިނުން. ސައްޔިދުނާ އަބޫބަކުރު އެކަލޭގެފާނު ޚިލާފަތުގެ ފުރަތަމަ ޚުޠުބާގައި ވިދާޅުވި، ތިޔަބައިމީހުންގެ ތެރޭގައިވާ އެންމެ ބަލިކަށި ނިކަމެތި މީހާގެ ޙައްޤުތައް އެމީހާޔަށް ލިބިދީފުމަށް ދާންދެން، އެ ބަލިކަށި ނިކަމެތި މީހާޔަކީ އަހަރެމެންގެ ގާތުގައި އެންމެ ގަދަފަދަ މީހާއޭ. އަދި ތިޔަބައިމީހުންގެ ތެރޭގައިވާ އެންމެ ގަދަފަދަ މީހާގެ އަތުން އެމީހާ އެހެން މީހުންނަށް އަދާކުރަން ޖެހޭ އެއްޗެއް އަތުލައިދީފުމަށް ދާންދެން، އަހަރެމެންގެ ކުރިމަތީގައި އެންމެ ބަލިކަށި ނިކަމެތި މީހަކީ އޭނާއޭ. އެކަލޭގެފާނުގެ ވެރިކަމުގެ އެންމެ ފަހު ވަގުތާ ހަމަޔަށް ވެސް އެ އުސޫލުގެ މަތީގައި ވަރުގަދަޔަށް ސާބިތުވެވަޑައިގެން ހުންނެވި. މާތް ﷲ އެކަލޭގެފާނަށް ރުއްސުން ލައްވާށި. އަމީރުލް މުއުމިނީން ސައްޔިދުނާ ޢުމަރު ބުނުލް ޚައްޠާބް ރަޟިޔަﷲ ޢަންހު. 10 12ގަނޑު ފޮތި އަޅާފައި ނެތް ހެދުންކޮޅެއް އަތްޕުޅަކު ނޯވޭ. ފެންހަން ކޮނޑުފުޅަށް ލައްވައިގެން މުސްކުޅި އަންހެނުންނަށް ފެން އުފުއްލަވާ ދެއްވާ. ގިނަ ފަހަރަށް އަވަހާރަފުޅު ލައްޕަވަނީ ބިންމަތީގަ. ބާޒާރު މަތީގައި ހިންގަވާ އެއްޗެހި ބައްލަވައިގަންނަވާ. ގެންގުޅުއްވާ ޖަމަލު ފެންވަރުއްވާ ތެޔޮލައްވާ ހައްދަވަނީ އަމިއްލަފުޅަށް. ގަނޑުވަރުގެ ދޮރުކޮޅުމަތީގައި ފާރަވެރިންނެއް ނުތިބޭ. ނަމަވެސް މިތުރުންނާ ހަތުރުން އެ ނަންފުޅު އިވިލާއިރަށް ބިރުން ތުރުތުރުއަޅާ. ސިކަންދަރާ ތައިމޫރު ފަދަ ވެރިން 30 40 ހާހުގެ ލަޝްކަރާގެން ދަތުރުކުރާއިރުވެސް އެފަދަ ކީރިތިކަމެއް ނުލިބޭ. ޙިޖާޒުން ޝާމް ކަރަޔަށް ކުރެއްވި ދަތުރުފުޅުގައި އަރިހުގައި ގެންދެވީ އަޅުކުއްޖަކު އެކަނި. ނަމަވެސް، ދުނިޔޭގެ ހަތަރު ބިތަށް އެ ދަތުރުފުޅުގެ އަޑު އަރައިގެން ދިޔަ. ދުނިޔޭގެ ތަނޑާއެކު ގުޑައިގެން ދިޔަ ކަހަލަ. އެއީތޯ އިންސާނީ ތާރީޚު ދުށް އެންމެ މަތިވެރި ފާތިޙް؟ 10 އަހަރާ ކުޑަދުވަސްކޮޅެއްގެ ތެރޭގައި 22,51,030 އަކަމޭލް ފަތަޙަކުރި ލަޝްކަރުގެ އެންމެ މަތީ ވެރިޔާ. އެއީ ޢަރަބި ކަރަޔާ ޝާމް ކަރަ، އުރުދުނާ ފަލަސްޠީނާ ސޫރިޔާޔާ ލުބްނާނާއެކު، މިޞްރާ ޢިރާޤާ އީރާނާ މިޒަމާނުގެ ތުރުކީއާ ރަޝާގެ ބައެއްގެ މައްޗަށް ވެރިކަން ކުރެއްވި ޚަލީފާ، އަމީރުލް މުއުމިނީން ސައްޔިދުނާ ޢުމަރު ބުނުލް ޚައްޠާބް ރަޟިޔަﷲ ޢަންހު. ސައްޔިދުނާ ޢުމަރު ރަޟިޔަﷲ ޢަންހު ދުނިޔޭގެ އަލިކަން ދެކެވަޑައިގަތީ މާތްވެގެންވާ މައްކާގަ. ތާރީޚުގެ ގިނަ ޢިލްމުވެރިން އެއްބަސްވެވަޑައިގަންނަވާ ގޮތުގަ އެއީ މާތް ރަސޫލާގެ ހިޖުރާގެ 40 އަހަރު ކުރި. ބައްޕާފުޅަކީ ޚައްޠާބް ބުން ނުފައިލް. މަންމާފުޅަކީ ޚަތްމާ ބިންތު ހުޝާމް. މަންމާފުޅަކީ ޚަތްމާ ބިންތު ހުޝާމް އިބްނުލް މުޣީރާ. ޒުވާން ޢުމުރުފުޅަށް ފެށުމާއެކު އެޒަމާނުގެ އަޝްރާފުން ކޮށްއުޅޭ މަސައްކަތްތައް ދަސްފުޅު ކުރެއްވި. ނަސަބުގެ ޢިލްމު، ހަނގުރާމައިގެ ހުނަރުވެރިކަން، އެޒަމާނުގަ ޤުރައިޝް ވަންހާގެ ޑިޕްލޮމެޓިކް ކަންތައްތަކަކީ ސައްޔިދުނާ ޢުމަރުގެ ޢާއިލާގެ ބޭފުޅުން ބަލަހައްޓަވަމުން ގެންދަވާ ކަމެއް. އެކަމަށްޓަކާ ވާހަކަ ދެއްކުމުގެ ކުޅަދާނަކަމާ އުނދަގޫ މައްސަލަތައް ފުރިހަމަޔަށް ޙައްލުކުރުމުގެ ޤާބިލިއްޔަތު ބޭނުންވޭ. އެހެންކަމުން ސައްޔިދުނާ ޢުމަރު އެ ހުރިހާ ކަމެއް ފުރާ ފުރިހަމަ ކުރެއްވި. އެކަލޭފާނުގެ މަތިވެރި ޤާބިލިއްޔަތުގެ ސަބަބުން ވަރަށް ޅަޢުމުރުފުޅުގަ ޤުރައިޝުންގެ ސަފީރުކަމުގެ މަޤާމު ލިބިވަޑައިގަތް. ޢަރަބިކަރާގެ އުދަރެހުން ރިސާލަތުގެ އިރު ފެނުން ތޮޅެލީ އެކަލޭގެފާނުގެ ޢުމުރުފުޅުން 27 އަހަރުފުޅުގަ. އޭރު ސައްޔިދުނާ ޢުމަރަކީ ޤުރައިޝުންގެ އެމްބެސެޑަރ، އެމީހުންގެ ފަޚުރެއްކަމުގަ ހިމެނޭ އެއް ޒުވާނެއް. އެހެންކަމުން އެކަލޭގެފާނު ހުންނެވީ ވަރުގަދަ ނެޝަނަލިސްޓެއްގެ ގޮތުގަ. ވުމާއެކު އެދުވަސްވަރު ސައްޔިދުނާ ޢުމަރު އިސްލާމްދީނުގެ ނިދާ އަޑުއައްސަވަނީ އިންތިހާ ދަރަޖާގެ ކޯފާޔާއެކު. އެކަލޭގެފާނުގެ ބާރުފޯރާ މީހަކު އިސްލާމް ވެއްޖެނަމަ އެއްޗިހި ވިދާޅުވެ އެމީހަކަށް އަނިޔާ ކުރައްވާ. އެންމެ ފަހުން ޤަޞްދުކުރެއްވީ ރިސާލަތުގެ ދަންމަރު ނިއްވާލެއްވުމަށް. އެކަމަށްޓަކާ ކަނޑިކޮޅު ހިއްޕަވައިގެން ނުކުމެވަޑައިގެންނެވި ދުވަސް ހިމެނުނީ، އެކަމަށްޓަކާ ކަނޑިކޮޅު ހިއްޕަވައިގެން ނުކުމެވަޑައިގެންނެވި ދުވަސް ހިމެނުނީ، އެކަލޭގެފާނުގެ ހިތްޕުޅަށް އިސްލާމްދީނުގެ ނޫރުގެ އަލިކަން ވާޞިލްވި ދުވަސްކަމުގަ. ސައްޔިދުނާ ޢުމަރު އިސްލާމްވެވަޑައިގަތުމަކީ އިސްލާމީ ތާރީޚުގެ އާ ބާބެއްގެ ފެށުން. އެކަލޭގެފާނު އިސްލާމްވެވަޑައިގަތުމުގެ ކުރީގަ މުސްލިމުން އަޅުކަންކޮށް އުޅުނީ ސިއްރިއްޔާތުގަ. ޢުމަރުގެފާނު އެކަލޭގެފާނު އިސްލާމްވެވަޑައިގެންނެވިކަން ފާޅުގަ އިޢުލާން ކުރެއްވި. މުސްލިމުންގެ ޖަމާޢަތަކާއެކު ވަޑައިގެން ފާޅުގަ ކަޢުބާގަ ނަމާދު ކުރެއްވި. ދުވަސްތައް ފާއިތުވަމުންދޭ. މައްކާއިން ފާޅުވި ހިދާޔަތުގެ ނޫރު މަދީނާގެ ކަދުރު ދަނޑުތައް އަލިކޮށްފި. މަދީނާގެ އަޝްރާފުންގެ ޖަމާޢަތެއް އިސްލާމްދީން ޤަބޫލުކޮށްފި. މަދީނާގަ މުސްލިމުންގެ ބާރު ހިނގަން ފެށި. ނަތީޖާއެއްގެ ގޮތުން މައްކާގަ ނިކަމެތި ޙާލުގަ ތިބި މުސްލިމުން މަދީނާޔަށް ހިޖުރަކުރަން ފެށި. ޞަޙާބީންގެ ގިނަ ބޭކަލުންނާ ޚިލާފަށް، ސައްޔިދުނާ ޢުމަރު ރަޟިޔަﷲ ޢަންހު ހިޖުރަޔަށް ވަޑައިގަތީ ފާޅުގަ. ހަތިޔާރު އަޅުއްވައިގެން ޤުރައިޝުންގެ މަޖިލިސްތަކުގެ ކައިރިއަށް ވަޑައިގެން ހިޖުރަޔަށް ވަޑައިގަންނަވާކަން އިޢުލާން ކުރެއްވި. އޭގެ ފަހުގަ ވިދާޅުވި، އަހުރެން މިދަނީ މަދީނާއަށް ހިޖުރަޔަށޭ. ތިޔަބައިމީހުންގެ ތެރޭގަ އަހުރެން ހުއްޓުވަން އެދޭ މީހަކު އެބަހުރި ހެއްޔޭ؟ އެމީހަކު އަނބިމީހާ ހުވަފަތްކޮށް، ދަރީން ޔަތީމްކޮށް، މައިމީހާ ރޮއްވާލަން އެދޭނަމަ، ހަތިޔާރު ހިފައިގެން ޙަރަމްފުޅުގެ ބޭރުން އަހުރެންނާ ބައްދަލުކުރާށޭ. މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާއިން ހިޖުރަޔަށް ވަޑައިގަތީއްސުރެ، އެ މާތް ރަސޫލާ ސުވަރުގެ ވަޑައިގަތުމާ ހަމަޔަށް ހިނގާދިޔަ ހުރިހާ ކަމެއްގަ ސައްޔިދުނާ ޢުމަރު ފުރިހަމަޔަށް ބައިވެރިވެވަޑައިގަތް. އެ ދުވަސްވަރު ހިނގާދިޔަ ހަނގުރާމަތަކުގަ، ބޭރު ޤައުމުތަކާ ދެމެދު ކުރެވުނު އެގްރިމެންޓްތަކުގަ، އިސްލާމީ ދައުލަތުގަ ދުވަހުން ދުވަހަށް ކުރެވެމުންދިޔަ އިންތިޒާމްތަކާ ރޭވެމުންދިޔަ ރޭވުންތަކުގަ، އިސްލާމްދީން ފެތުރުމަށްޓަކާ ކުރެވެމުންދިޔަ ތަދުބީރުތަކުގަ، މިއިން އެއްވެސް ކަމެއް ސައްޔިދުނާ ޢުމަރުގެ ބައިވެރިވެވަޑައިގަތުމާ ނުލާ ހިނގާފައެއް ނެތް. މާތް ރަސޫލާ މަދީނާޔަށް ގެމަށް ވަޑައިގެންނެވިތާ ތިންވަނައެއް ވީ އަހަރު، އުއްމުލް މުއުމިނީން އައްސައްޔިދާ ޙަފްޞާ ރަޟިޔަﷲ ޢަންހާޔާ މާތް ރަސޫލާ ކައިވެނި ބައްލަވައިގެން. މާތް ރަސޫލާ ސުވަރުގެ ވަޑައިގަތުމަށްފަހު އިސްލާމީ ދައުލަތް ސަމާލު ކުރެއްވުމަށް ސައްޔިދުނާ ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވަރަށް ބޮޑަށް މަސައްކަތްޕުޅު ކުރެއްވި. ސައްޔިދުނާ އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހުގެ އަތްޕުޅު މައްޗަށް އެންމެ ފުރަތަމަ ބައިޢަތު ހިއްޕެވީ ޢުމަރުގެފާނު. އަބޫބަކުރުފާނު ޚިލާފަތުގަ ސައްޔިދުނާ ޢުމަރު ރަޟިޔަﷲ ޢަންހަކީ އެކަލޭގެފާނުގެ ކަނާތްޕުޅު، އެކަލޭގެފާނުގެ އެންމެ އިސް މުޝީރު. އަބޫބަކުރުފާނުގެ ދައުރު ކާމިޔާބު ދައުރަކަށް ހެއްދެވުމަށް ޢުމަރުގެފާނު ނިހާޔަތަށް މަސައްކަތްޕުޅު ކުރެއްވި. ސައްޔިދުނާ ޢުމަރު ރަޟިޔަﷲ ޢަންހަށް އިސްލާމީ ދައުލަތުގެ ވެރިކަން ލިބިވަޑައިގަތީ އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު އަވަހާރަވުމުން. އިސްލާމީ ތާރީޚުގެ ވަރަށް ނާޒުކު ދުވަސްވަރެއްގަ، އެ ޒަމާނުގެ ބޮޑު ދެ ބާރު ކަމުގަ ހިމެނޭ ރޯމަން އެމްޕަޔަރާ، ޕާޝިއަން އެމްޕަޔަރާ، ދެ އެމްޕަޔަރާ ދެކޮޅަށް މުސްލިމުން އެއްފަހަރާ ހަނގުރާމަ ކުރަމުން ގެންދަނިކޮށް، އިސްލާމީ ދައުލަތުގެ ވެރިކަމުގެ ދަށަށް އަންނަމުން ދިޔަ ތަންތާގެ ކަންތައް ފުރިހަމައިން އިންތިޒާމް ކުރަން ޖެހިފައި ވަނިކޮށް، މުސްލިމުންނަށް ލިބެމުންދިޔަ މާލީ ތަނަވަސްކަން ރަނގަޅު ގޮތުގަ ބެހިގެންދާނެ އުސޫލުތަކެއް ރާވަން ޖެހިފައި ވަނިކޮށް، ސައްޔިދުނާ ޢުމަރު އެ ހުރިހާ ކަމެއް ހަމަޖެއްސެވީ އަބަދުގެ ތާރީފް ލިބިވަޑައިގަންނަވާނެ ފުރިހަމަ ގޮތެއްގަ. އިސްލާމީ ދައުލަތް ފުރިހަމައިން އިންތިޒާމް ކުރައްވާ ހަމަޖެއްސެވީ ސައްޔިދުނާ ޢުމަރު. އެކަލޭގެފާނު އަވަހާރަވީއިރު އިސްލާމީ ދައުލަތުގެ ހުރިހާ މުހިއްމު އޮފީސްތަކާ ޑިޕާޓްމަންޓްތައް ވަނީ އުފައްދަވާފަ. އެ ހުރިހާ ކަމެއް ހަމަޖެއްސެވީ އިސްވެ ދެންނެވި ފަދައިން ފާރިސީންނާ ރޫމީންގެ ގަދަފަދަ ރަސްކަން ފުނޑުފުނޑު ކުރައްވާ ޢަރަބީންގެ ފައިތިލަ ދަށުގަ ފަތުރުއްވަމުން. އިސްލާމީ ދައުލަތުގެ ޕްރޮވިންސްތަކާ، އޮފީސްތަކާ، ޑިޕާޓްމަންޓްތައް ހަމަޖެއްސެވުމަށްފަހު، ސައްޔިދުނާ ޢުމަރު އެންމެ ބޮޑަށް ސަމާލުކަން ދެއްވީ އެތަންތާނގެ މަގާމްތަކަށް ވެރިން ލެއްވުމަށް. އެބޭކަލުން ޢަމަލު ކުރައްވަމުން ގެންދަވާނެ އުސޫލުތަކެއް އެކަށައެޅުއްވުމަށް. ޝައްކެއްނެތް، ގައުމެއްގެ ވެރިޔަކަށް ހުންނަ މީހަކީ ކިތަންމެ ވިސްނުންތޫނު މީހެއްކަމުގަ ވިޔަސް، އެ ތަނެއްގެ ގާނޫނުތަކަކީ ކިތަންމެ ފުރިހަމަ ގާނޫނުތަކެއް ކަމުގަ ވިޔަސް، އެތަނެއް ކުރިއަށް ދިޔުމަށް އިތުރު ސަބަބުތަކެއް ބޭނުންވޭ. ދައުލަތުގެ މަގާމްތަކުގަ ތިބޭ މީހުންނަކީ ކަމަށް އެކަށޭނަ ބަޔަކަށްވުން، ތެދުވެރި އަމާނަތްތެރި ބަޔަކަށްވުން، އެބައިމީހުންގެ ބޭނުން އެންމެ ފުރިހަމަ ގޮތުގަ ހިފެމުން ދިޔުން. ސައްޔިދުނާ ޢުމަރަށްވުރެ ބޮޑަށް މި ހަގީގަތް ދެނެވަޑައިގެންނެވި ވެރިޔަކު ތާރީޚު ދެކެފައެއްނުވޭ. އިސްލާމީ ދައުލަތުގެ މަގާމްތައް ހަމަޖެއްސެވުމަށްފަހު، ޢުމަރުގެފާނު ސަރުކާރުގެ މުވައްޒަފުންނަށް މުސާރަ ކަނޑައެޅުއްވި. މުސާރަތައް ހަމަޖެއްސެވުމުގަ އެކަލޭގެފާނު ސަމާލުކަން ދެއްވީ މީސްތަކުންނަށް ޚިޔާނަތުގެ ފަރާތަށް ލެމިގެން ނުދާ ފަދަ މުސާރައެއް ދެއްވުމަށް. ސައްޔިދުނާ ޢުމަރު ރަޟިޔަﷲ ޢަންހު އިސްލާމީ ދައުލަތުގެ ކަންތައް އިންތިޒާމް ކުރައްވާ މަގާމްތަކަށް ވެރިން ލެއްވުމަށްފަހު، އެމީހުންގެ ކަންތައް ހުންނަ ގޮތް ވަރަށް ރަނގަޅަށް ބައްލަވަމުން ގެންދެވި. ޢާމިލުންނާ ބެހޭގޮތުން ލިބިވަޑައިގަންނަވާ ޝަކުވާތައް ބެއްލެވުމަށް ޚާއްޞަ މަގާމެއް އުފެއްދެވި. އެ މަގާމަށް ޢައްޔަން ކުރެއްވީ މުޙައްމަދު ބުން މަސްލަމަތުލް އަންޞާރީ ރަޟިޔަﷲ ޢަންހު، ޞަޙާބީންގެ ތެރެއިން ކުރިއަށް ހުންނެވި ބޭކަލެއް. ދުވަސްތައް ވޭތުވަމުން ދިޔަ. އަމީރުލް މުއުމިނީން ސައްޔިދުނާ ޢުމަރު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނުގެ އާދަފުޅުގެ މަތިން ހިޖުރައިން 23 ވަނަ އަހަރު ޙައްޖަށް ވަޑައިގެން. ޙައްޖުން ނިމިވަޑައިގެން އެނބުރިވަޑައިގެން މަގުމަތީގަ މައްކާގެ ރަށްބޭރުގެ ތަނަކަށް ހިލަތަކެއް ޖަމާކުރެއްވި. އޭގެ ފަހުގަ އެ ހިލަތަކުގެ މަތީގަ އޮށޯވެވަޑައިގެން ދުޢާފުޅު ކުރެއްވި. އޭ ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯއެ! މިހާރު މިއަޅާގެ ޢުމުރުން ދުވަސްވެ ހަށިގަނޑުގެ ބާރު ދެރަވެއްޖެ. މިއަޅާގެ ރައްޔިތުން ބައިބައިވެގެން ހިނގާދާނެ ކަމުގެ ބިރު ހީވާން ފަށައިފިއޭ. އެހެންކަމުން އިބަ ރަސްކަލާނގެ ޙަޟްރަތަށް މިއަޅާ ގެންދަވާނެ ނަމަ ކޮންފަދަތޯއޭ؟ މިއަޅާ އިބަ ރަސްކަލާނގެ ޙަޟްރަތަށް ދާއިރު މަސްއޫލިއްޔަތު އަދާކުރެވިފައިވާ ޙާލުގަ ދިޔުމަށްޓަކައި. މި ދުޢާފުޅު ކުރެއްވުމަށްފަހު މަދީނާއަށް ވަޑައިގެންނެވިތާ މާ ގިނަ ދުވަހެއް ނުވެ އެކަލޭގެފާނު ޝަހީދުވެވަޑައިގެންފި. މަދީނާގަ އުޅޭ މަޖޫސީ އަޅެއްކަމުގައިވާ ފީރޯޒް އަބޫ ލުއުލޫ ދިން ޙަމަލާއެއްގެ ސަބަބުން. ޙަމަލާ ދެވުނު އިރު ހުންނެވީ ފަތިސް ނަމާދަށް. ފީރޯޒްގެ ޙަމަލާއިން ލިބިވަޑައިގެންނެވި ޒަޚަމްގެ ސަބަބުން އެކަލޭގެފާނު ގަދަވެވަޑައި ނުގަންނަވާނެކަން އެނގިވަޑައިގަތުމުން މުސްލިމުންގެ އެދުމުގެ މަތިން އެކަލޭގެފާނަށް ފަހު ޚިލާފަތުގެ މައްސަލަ ހަމަޖައްސާނެ ކޮމިޓީއެއް އުފެއްދެވި. އަދި އެކަލޭގެފާނަށްފަހު ޚިލާފަތުގެ މަގާމު ލިބިވަޑައިގަންނަވާނެ ކަމަށް ލަފާކުރެއްވޭ ދެބޭކަލުން، ސައްޔިދުނާ ޢަލީއާ ސައްޔިދުނާ ޢުސްމާން ގެންނަވާ ނަޞޭޙަތް ދެއްވާ ވަޞިއްޔަތް ކުރެއްވި. އަމީރުލް މުއުމިނީން ސައްޔިދުނާ ޢުމަރު ރަޟިޔަﷲ ޢަންހު އަވަހާރަވީ އެކަލޭގެފާނު ޒަޚަމްވެވަޑައިގެންނެވިތާ ތިން ދުވަސް ފަހުން، ހިޖުރައިން 27 ޒުލްޙިއްޖާ 23 ވީ ބުދަ ދުވަހު. މާތް ﷲ އެކަލޭގެފާނަށް ރުއްސުން ލައްވާށި. ޝައްކެއްނެތް، ސައްޔިދުނާ ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ ވެރިކަން ފެތުރިފައިވާ ދާއިރާގެ ފުޅާކަމާ، އެ ދައުލަތުގެ ސަރަޙައްދުގައި ހިމެނޭ ޤައުމުތަކުގެ ތަފާތުކަމާ، ދީންތަކުގެ ގިނަކަމާ، ދަރިކޮޅުތައް ގިނަގުނަކަމާއެކުވެސް، ދައުލަތުގެ އެއްކޮޅުން އަނެއްކޮޅަށް ފެތުރިފައި އޮތީ އަމަން އަމާންކަން، ޞުލްޙަޔާ ހަމަޖެހުން. ތެދުފުޅެއް، ސައްޔިދުނާ ޢުމަރު ފިޔަވާވެސް ދުނިޔޭގަ އެބަޔަކު ދެކެ މީހުން ޖެހިލުންވި ސިޔާސީ ވެރިން ވަނީ އުފެދިފަ. އެބައެއްގެ ވެރިކަމުގެ ތެރޭގަ އެއްވެސް މީހަކަށް ބޯހިއްލާލަން ވެސް ނުކެރުނު ވެރިން ވަނީ ފެނިފަ. ނަމަވެސް، އެބައިމީހުންނާ މެދު މީހުން ޖެހިލުންވީ ތަނަކުން ބަޣާވަތެއްގެ އަސަރު ފެންނައިރަށް، ޤާނޫނާ ހަމަޔާ އިންސާފު ފުރަގަހަށް އެއްލާލާފައި އަނިޔާވެރި ހަރުކަށި ސިޔާސަތު ހިންގުމުގެ ސަބަބުން. އެފަދަ މީހުންގެ އުސޫލަކީ މީހަކު ކުށެއް ކުރާއިރަށް އެމީހެއްގެ މުޅި އާއިލާވެސް ހިފާ ހައްޔަރު ކުރުން. ކަންތައްތައް ސާބިތު ކުރުމުގައި ހެއްކާ ޔަގީންކަމުގެ ބަދަލުގައި ހީއެއްގެ މައްޗަށް ބުރަވެ ތިބެ ހަރުކަށި އަދަބުތައް ދިނުން. އާބާދީތައް އަންދާ އަޅިއަށް ހަދާލުން. ނަމަވެސް، ސައްޔިދުނާ ޢުމަރުގެ ޚިލާފަތުގައި އެއްވެސް ކަމެއްގައި ޒައްރެއްގެ މިންވަރުވެސް އިންސާފުން ދުރަށް ވަޑައިގެންފައެއް ނެތް. ޝައްކެއް ނެތް، އެކަލޭގެފާނު ޚިލާފަތުގެ ދައުރު ނިމިގެން ދިޔައީ، ޚިލާފަތުގެ އެއްވެސް ޙައްޤެއް އެކަލޭގެފާނުގެ މައްޗަށް ނޯންނަ ގޮތަށް. އެކަލޭގެފާނުގެ އެއްވެސް ޙައްޤެއް ޚިލާފަތުގެ މައްޗަށް ވެސް ނޯންނަ ގޮތަށް. މާތް ﷲ އެކަލޭގެފާނަށް ރުއްސުން ލައްވާށި. ޢިބްރަތްތެރި ވާހަކަ. މިހާ ހިސާބުން މިވަނީ މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ޖެހިފަ. މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މި ގެނެސްދިނީ އަލްފާޟިލް ޢަބްދުﷲ ފާރޫޤް ޙަސަން ލިޔުއްވާފައިވާ ސުވަރުގެވަންތަވެރި 10 ބޭކަލުން މި ފޮތުގެ ހިމެނޭ މަޢުލޫމާތު. މަޢުލޫމާތު ދަންނަވައިދިނީ އަލްފާޟިލް އަޙްމަދު މޫސާ. މާދަމާ މީގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކު ބައްދަލުވެލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ޕްރޮގްރާމް އުފައްދާ ތިޔަ އަރިސްތަކަށް މި ގެނެސްދިނީ އަޅުގަނޑު ޢަލީ އިޙްސާން. އައްސަލާމު ޢަލައިކުމް. ޢިބްރަތްތެރި ވާހަކަ.